everyone. I just watched this amazing movie, Love Life and Pakodi. I thoroughly enjoyed it. And also to encourage new talent and new scripts like these, which are very honest. I enjoyed myself, and I'm sure you will too. So please watch this movie. Thank you. ఆ కంటెంట్ చాలా బాగుందండి. ఇలాంటి కంటెంట్ మనం డిస్కస్ చేయాలంటే చాలా ఆలోచిస్తాం. బట్ ఇలాంటి కంటెంట్ని మూవీ తీయాలని థాట్ అవుతామే చాలా ప్రొవైకింగ్ అనమాట. జస్ట్ మనం డిస్కస్ చేయడానికే చాలా ఆలోచిస్తున్న కంటెంట్ని మూవీ తీసి ఇట్లా ఎంకరేజ్ చేస్తుంటే చాలా గొప్ప విషయం. రైటింగ్ చాలా బాగుందండి, సూపర్. డిఐ కూడా చాలా ఎక్సలెంట్గా ఉందండి. మై నేమ్ ఇస్ శాంతారావు, థియేటర్ యాక్టివిస్ట్. ఈ సినిమా చూశాను. ఇట్స్ వన్ కైండ్ ఆఫ్ జర్నీ ఫ్రమ్ కన్ఫ్యూజన్ టు క్లారిటీ. ఐ కంగ్రాచులేషన్స్ ది ఆర్టిస్ట్ అండ్ టీమ్. థ్యాంక్ యూ. I have seen the film. It's very good. I like the two characters. Heroine character chala baga nachindi. And all the best to the entire team. And looking forward for the grand release. Thank you. ఇప్పుడే చూసాను మూవీ అండ్ ఇది నెక్స్ట్ లెవెల్. మూవీ అసలు ఎక్స్పెక్ట్ చేయని ఒక రిజల్ట్ ఉంది. ఇట్ వాస్ వెరీ గుడ్ అండ్ దిస్ ఈజ్ అనదర్ లెవెల్. థ్యాంక్ యూ. లవ్ లైఫ్ అండ్ పకోడీ ఇది ఖచ్చితంగా ఇది ఒక నెక్స్ట్ జనరేషన్ సినిమా అనుకోవచ్చు, ఒక న్యూ జనరేషన్ మూవీ. ఐ విష్ దిస్ ఫిలిం ఏ గ్రాండ్ సక్సెస్. థ్యాంక్ యూ. లవ్ లైఫ్ పకోడీ చాలా ధైర్యం కావాలి కాన్సెప్ట్ చేయాలంటే. వెరీ బోల్డ్ కాన్సెప్ట్. డెఫినెట్లీ ఇట్స్ ఏ న్యూ జన్ మూవీ. వాచ్ ఇట్. థ్యాంక్ యూ. లవ్ లైఫ్ పకోడీ చాలా బాగుంది మూవీ. కంప్లీట్ ఈ జనరేషన్కి తగ్గట్టుగా అందరూ ఒక బడ్డీ మూవీ, అందరు కలిసి ఫ్రెండ్స్ మంచిగా చూసి ఎంజాయ్ చేయవచ్చు. నైస్ మూవీ, తప్పకుండా చూడండి. హాయ్, దిస్ ఈజ్ ఉదయ్ గురాల. ఇప్పుడే మూవీ చూసాను, కంప్లీట్ చేశాను అండ్ వితౌట్ ఎక్స్పెక్టేషన్తో వచ్చాను అనమాట. సీరియస్ చెప్పాలంటే సర్ప్రైజింగ్, చాలా సర్ప్రైజింగ్ అనమాట. ఆల్ ది బెస్ట్ క్రూ అందరికి, డైరెక్టర్కి కూడా. థ్యాంక్ యూ. అండి, మై నేమ్ ఇస్ సుక్రాంత్ అండ్ లవ్ లైఫ్ అండ్ పకోడీ నిజంగా నైస్ కాన్సెప్ట్. చాలా చాలా బాగా నచ్చింది అండ్ సెకండ్ హాఫ్ చాలా హైలైట్ మూవీకి. కంగ్రాచులేషన్స్ టు ద హోల్ టీమ్ అండ్ ఐ విష్ యూ ఆల్ ద బెస్ట్ అందరికీ. థ్యాంక్ యూ. దిస్ మూవీ ఒక కొత్త డెఫినేషన్, లవ్ అండ్ మ్యారేజ్ అనేదానికి ఒక కొత్త డెఫినేషన్ చూపించారు ఈ మూవీలో. చాలా కాంప్లికేటెడ్ లైన్ కానీ అందరికీ అర్థమయ్యేలా తీశారు. అండ్ ఎవ్రీవన్ యాక్టెడ్ సో వెల్. ఆల్ ద బెస్ట్ టు ద టీమ్. కంగ్రాచులేషన్స్. It's a new age cinema. Please encourage this kind of a cinema. The point is really new. Olden days, Balachandra garu used to tell this kind of stories. And Jayant Gali, you have done a great job and congratulations to you. ఇప్పుడే లవ్ లైఫ్ అండ్ పకోడీ సినిమా చూడడం జరిగింది. టీం అందరూ చాలా కష్టపడి తీశారు. బాగా వాళ్ళ సిన్సియారిటీ కనపడుతుంది. ఐ రియలీ విష్ దెమ్ గుడ్ లక్. సినిమా బాగా జనాల్లోకి వెళ్ళాలి, వాళ్ళు అనుకున్న పాయింట్ జనాలకు కన్వే అవ్వాలని నేను కోరుకుంటున్నాను. థ్యాంక్ యూ. Hello. I saw the whole movie. It was a really nice experience. Jain sir attempted, it's a very difficult subject. This film will go into audience as everyone as well as, and I thank all the team. Thank you. Arun. Arun ante sun kada? Yeah. Mari Rhea ante? A stream of flowing water. Interesting. Not bad. మీకు చాలా మంది గర్ల్ ఫ్రెండ్సా? కీర్తి, అను, సంజన, ఇప్పుడు రేయా. హలో. మ్యారేజ్ ఫిక్స్ అయింది, నువ్వు కూడా చేసుకో, కలిసి సెటిల్ అవుతాం. ఇంకా కలిసి బాత్రూమ్కి వెళ్దాం, కలిసి స్నానం చేద్దాం, కలిసి శోభనం చేద్దాం, కలిసి పిల్లల్ని కందాం, కలిసి వాళ్ళు ముడ్డులు కడదాం. హాయిగా ఏ కమిట్మెంట్స్, ఎక్స్పెక్టేషన్స్, అలగడాలు, అరవడాలు లాంటి చెత్త చెదాలు లేకుండా నేనేదో రేయాతో హాయిగా ఉంటే నన్ను చెడుదోటాన్ని ప్లాన్ చేస్తావురా? రేయా బాగా అలవాటైపోయిందిరా, తన్ని పెళ్లి చేసుకోవాలని ఉంది. Macha, tell me one thing frankly. Do you really have the balls to actually marry? Arun is expecting me to say yes to marriage. Do you love him? Of course I do. Or maybe I don't. Chance chikkiti shark anayipota. I don't want filmy, I don't want romantic.
ఎటు మొదలై ఎటు తిరిగేనో ఈ మెలికలు ఎటు చేర్చేనో I could have lived with anything in this damn world, Arun. But not with Pakodi. I'm breaking up with you right here, right now. రంగుల హరివిల్లిదిరా నీ చూపుల రంగే తేల్చరా Maga, you know what? If someone has to make a movie on your story, the title should be Mama Casey, how's your married life? Are you happy? Yeah, happy ne. So you're happy? ఇప్పుడు ఎన్నిసార్లు అడిగి డౌట్ తెప్పేకు. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.